사물의 빛 비보라 곽재훈 잠결에 들려오는 들창 덜컹거리는 소리 거친 바람 부우는 소리 세차게 내리치는 비보라 소리 잠이 깬 베란다는 창밖을 두들기는 빗줄기를 뚫고 치럭같은 어둠을 넘어오고 있는 아침 햇살을 기다린다 저 멀리 어둠 속 공원 굳은 침념수들은 짙게 드리운 머릿결로 엉킨 가지들은 정신줄 놓고 바쁘게 동서남부 향해 뒤엉켜 흔들리고 떠나기 망설이는 꽃샘 추위 거센 비보라 메스께 내몰고 새봄의 서막이 요란스럽다 무명 아마추어 작곡가의 괴항곡에 도치되어 음계를 이탈한 연주라도 하듯 불어대는 비보라는 선율에 취해 광란의 빗줄기를 솜차없이 쏟아붓고 있다 등새 비집고 들려오는 바람의 쥐이사는 굳게 닫힌 창틀은 연주라도 하듯 흔들고 빗줄기는 세차게 두드린다 계절은 따스함을 쉽게 내어주질 않으려 몸부림을 치는 듯 한바탕 요란한 계절의 추임새를 겪어야 새봄은 오는가 보다 내 마음엔 백목년 치맛자락 들썩이고 요요한 봄꽃들 향기가 진동하니 이미 새봄이 왔나 싶다